육아에 지치신 우리 수많은 어머님들 초집중해 주시고요 이 노래면 아이가 숙면에 취한다고 합니다 과연 어떤 자장가인지 박수 필요해요? 여러분들 박수? 박수 부탁해요 알겠어요 나만 바라보는 시선을 느끼며 내 곁을 내 곁을 내 곁을 내 곁을 아침 먹고 쨍 집을 나서려는데 새로 산 구주가 맘에 쏙 들어 날아갈 듯 가려운 발걸음으로 도각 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 걷다가 내 곁을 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 내 곁 보통 이 정도 노래 나오면 다들 꽉 좋은 얘기 써주시는데 지금 두 분, 아깐 한 분이었는데 킹받는다고 지금 더 다른 분들이 더 써주고. 좋은 뜻이죠? 그럼요. 칭설이죠? 요즘 아마 육아 때문에 모르시겠지만 왕이다 이런 뜻이라고 알고 계시면 될 것 같아요. 감사합니다. 너무 고마워요.